হায় রে দুনিয়ায়, কিলা চলতায়, কিলা খাইতায়, জিনিসপত্রর যে দাম। আল্লাহ। ওজর আলী চাচা নি বা? এ, আউলা নি রে। আয়, আয়, ও ভাই, আয়। তুইও আমার লাখান, পাও ওখান গেছে। আর ডেঙ্গাই ডেঙ্গাই এখন দে। মানে বো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি বা চাচা? আছি ভালা। ইনো বইয়া কিতা চিন্তা করো? বাবা রে, অনো বইয়া চিন্তা কররাম ও, কিলা চলতাম, কিলা খাইতাম, জিনিসপত্রর যে দাম। মজর চা, হ্যাঁ। জিনিসপত্রর দাম, খাইতে পারতায় না। এক কাম করি দন, চলো চেয়ারম্যানর গেছে। চেয়ারম্যানে হুনছি বউত লাইলিল্লা দেইন। ওই, ওই, চল, চেয়ারম্যানর গেছে যাইতে গিয়া দেখি দে, তুরা সার সাহায্য দেয়নি। কাম কাজে তো করতাম পাই না, চলতাম তো অইবো একলা খান। আয়, উঠ। হ্যালো, জান, কিতা করতায় আছো? তুমি ভালা আছো নি? দেখো সোনা, তুমারে কিন্তু আমি নেটো বিয়া করছি। আমার আব্বায় কিন্তু আমারে খুব বেশি মায়া করইন। আমার আব্বায় কিন্তু জানইন না। জানি, আমি সবতাও জানি। জানিয়াও কিন্তু আমি মাতি না। কারণ অইছে গিয়া, তুমরা এতিম, তুমরার মা নাই। আব্বা, আপনে রাগ করউক্কা না, আমি নেটো বিয়া করি। ছি, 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 ছি। তোর গেছ তনে বেটা আমি এ ধরনর কুনু কিচ্ছু আমি আশা করছিলাম না। ছি। আব্বা, এখন মানষে নেটো বিয়া শাদি করে বা, আর আমার তো বয়স কম অইছে না। অউ জিনিসটা বুঝলে না বেটা তুই। অউ ইউনিয়নর একজন চেয়ারম্যান বেটা আমি। আর আমারও তো একটা মান সম্মান আছে, অখানটা তো তুই একটা বার বুঝতে আছলে না নি? বলে রে, আমার বাবা একজন চেয়ারম্যান ইউনিয়নর। আব্বা, ফুড়ি কিন্তু বউত টেকা পয়সার মালিক, তুমার ফুয়া কাঁচা কাম কররা নায় বা। ভাই, লন্ডনির ভাবির খবর কিতা? কুন দিন আইবা তাইন? ই কিতা বেটা, তুইও দেখি জানোস? আব্বা, আমি আরো বউত আগ থাকি জানি। ও বেটাইন, তুমরার মা নাই রে পুত, তুমরারে বড় কষ্টে বড় করছি, খালি কুনু ভুল কাম করিও না তুমরা। আমি কুনু ভুল কাম করতাম নায় বা, দেখতা অইবায় তো কার ফুয়া আমি। আচ্ছা রে পুত, আচ্ছা, তে আমি যাইরাম গিয়া, আর তুমরা যেখান করো আর কি, খেয়াল নিয়াল করি করিও, খালি বিপদো পড়বায় চাইও। আর বাবা যাইরাম গিয়া। আচ্ছা। ও জি বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তা মজর চাচা, আছো নি বালা? কিলা আর বালা থাকতাম। ও, আমি আর আউলা, বাবারে পুতরে, চলতাম পাররাম না। ওর লাগি আইছলাম। হে তুরা, কবে? তুরা সাহায্য যুদি আমার চাচারে করতায়, বড় বালা অইলো নে। বড় বালা অইলো নে। জিনিসপত্রর দাম, আর চাচায় তো কাম কাজ করতা পারইন না। আর তুমরাও নজর ফিরাইলাইছো। ভুট কিতা বেটাইন, মাগনা দিছলা নি আমার চাচায়? হে? কিলা দিতাম রে বা, বুঝছো নি? আগর লাখান মালটাল আয় না। এরপরে চেয়ারম্যানেও দেয় না, যেতা অইতা এন্দ এন্দ বা, বা মতো আলোটা হানা যায় গিয়া রে। ও বেটা, আমরা কাম কাজ করতাম পারি না, এগু প্রতিবন্ধী, পাও নাই। আর চাচা বয়স বাড়ছে, কাম কাজ করতাম পারি না। আমরা যুদি সাহায্য না করো, কারে করতায়? আর আমরা আইলে কও তুমরা নাই। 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 ও বেটাইন, নির্বাচনর আগে যখন আমরার বাড়িতে গেছলায়, ও পুত, পাও গুলাগাল থাকলেও আঞ্জা মারি ধরছে ভুটর লাগি। আমার জুতা দুখান ছিড়ছে। ছিড়ছে। তারার কারণে। আর এখন, এখন তুমরা আমরার লগে অতা করতায়। চাচা, নির্বাচনর যে ইয়েটা গেছে, ইটা ভুলিলাম। যে সময়টা গেছে গি, ইখান আর মাতিও না। মজর চা, মজর চা, জানে কর মেম্বার দে, অউ খাপরেঙ্গা গাছর গুলি লইতাম। কিতা কইলো আমার মজর চারে অপমান। না, হে? মাতিস না, মাতিস না। এই, আমি বুঝস না নি? ইয়ালর গুতগুতি ও বনের মাঝে। হুন, তুই আমি চেয়ারম্যানর গেছে গিয়া দেখিলাই। যদি কুনু সাহায্য পাই না। আইজ মেম্বার বাঁচলো। খালি আমরা তুমি মজর চার লাগি আইও। অন্য পথ ধরমু, আয়। আও। আমার বউ, মাশাআল্লাহ, বহুত সুন্দর আছে দেখা যায়। জিলা ওই ওগুরে পটানি লাগবো। দেখি তো কিতা করা যায়। দেখো, আমরার কিন্তু টেকা পয়সার অভাব নাই। আমার আব্বা একজন চেয়ারম্যান মানুষ। এ কিতা কও? তুমার আমার বিয়া নেটো অইছে তে কিতা অইছে? আমার শ্বশুররে ঠিকই আমি সম্মান করমু। আও, চলো বাড়িত যাই। ও আব্বা, আব্বা, দেখো কারে লইয়া আইছি। এ কিতা বেটা? এ কারে লইয়া আইলায় তুমি? আব্বা, ওই যে নেটো বিয়া করছিলাম বা, ও। ও, ও বৌমা নি বেটা? ও আচ্ছা, আচ্ছা। ও আমার আব্বা, সালাম করো তানি গিয়া। আব্বা, আপনে ভালা আছইন নি? ওই গো মাই, আছি ভালা। ইয়াল্লা, ইয়াল্লা, সালাম না গো মাই, সালাম লাগতো নায়। আমার ফুয়ায় ও নেটো বিয়া এখান করি লাইছে বেটি, এর লাগি তার তো শখ আহ্লাদ আছে না, শখ আহ্লাদ করি বিয়া করছে, আমি কিতা ফালাই দিমু নি তুমারে? ও বেটা ফুত, দেখি যাও চাইন বেটিরে লইয়া ফটিকো বও বেটা, যাও। আচ্ছা আব্বা। আর আমি যাইরাম, আমি মিষ্টি লইয়া আইগিয়া বেটা, তুমি যাও বেটিরে লইয়া বও বনো। আরে, ব্যাগটা কোন তো? দেখবায় আমার আব্বা কত মায়া করে। ছোট, এ ছোট, ভাই বে। ভাই। ওহো, চিনছি। ভাবি, আসসালামু আলাইকুম। এরে দেখছো নি, আমার ভাইয়ে দেখিয়াউ বুঝিলিছে তুমি যে তার ভাবি। আমি জানি, তুমি কিন্তু আমারেও ভালা পাইবায়। আসলে মনে মনে কিন্তু আমি তুমারেই ভালা পাই। ভাই, তে তুমি ভাবিরে লইয়া গফ করো, আমি যাই গিয়া। আর ভাবির যেতা লাগে আমারে কইন জানো। আসসালামু আলাইকুম। এরে, দেখছো নি আমার ভাই ছোট, কত ভালা মানুষ। ওই, তুমার ভাই খুব ভালা মানুষ। চেয়ারম্যান সাব, টিউব কল যেন পাঁচটা আইছিল, আর এই ডিপ কল পাঁচটা, কিন্তু কিলা কিতা করতা? ইগুইন জানো না নি কিতা করতায়? কিছু তো গরিব গুনারে দিতে অইবা বাটিয়া। গরিব গুনারে তো দিতায় ঠিক আছে। নির্বাচন যে গাইলাম, নির্বাচন যে কুলাইলাম, গাঁওর মানষে দিছলা নি করতে? দিছইন না। তো ইতা তো তুলা লাগবো। ইখান অবশ্য হাছা কইছইন, অউ যেন জুয়েল আছিল, হে তো আমরারে নির্বাচনো অনেক খাটনি খাট্টা করছে, টেকা পয়সা দিছে, তার টেকায় তো ইলেকশন গাইছি। এখন হে কইছিল তারে আমি দেওয়া লাগবো টিউব কল একটা, ডিপ কল একটা। ও ঠিক আছে, দিতায়, তবে একবারে মাগনা দিও না, কিছু টেকা পয়সা লইয়া আর দিলাইও আর কি, যাতে পাবলিকে যেমনে বুঝ পাইন না, অউ বাটে ইয়ো করিয়া আর কিছু টেকা পয়সা লইয়া দিলাইও। এরে, ইখান অবশ্য হাছা কইছইন। আগর বারও তো ইয়া আইছিল, সৌর বিদ্যুৎ তো কয়েকটা আছে, এগুলো তো আমরা খাইল না, এখন যেন খাইলতাম, পরে নি কুনু সমস্যা অইবো। দূর ওবা নুর মিয়া, কিতা তনে কিতা মাতো তুমি, বুঝছো নি? আমি চেয়ারম্যান সাব, সমস্যা অইলে আমার মাধ্যমে তো অইতো, আর টিয়নয় সমস্যা করলে সমস্যা টিয়নয় করতা। এখন ইতা অইলো কি, জেগা মতো পানি তুলা দিলাইলে সবতা সমাধান অই যায়গি। ইতা বিষয় লইয়া তুমি চিন্তা উন্তা করা লাগতো নায়। তা আমি চেয়ারম্যান সাব থাকতে ইতা তুমি চিন্তা উন্তা করা লাগতো নায়। তুমারে যেখান কইছি তুমি অখানউ করিও। এরে চেয়ারম্যান সাব, আওলা আর মজর আলী আইছলা সাহায্যর লাগি। এখন ইতারে দিমু কইয়া বিদায় করছি, তে ইতারে কিতা করতাম? আওলা আর মজর আলীর কথা ইতা বাদ দেও। ইতা অউ এক ফন্দি পাতিছইন, বুঝছো নি, ইতা খানির লাগিয়া। ইতারে অখান কইয়া বুঝ দিলাইও যে দিমুনে দিমুনে কইয়া। পরে আর কে কার দিতো, বুঝছো নি? চেয়ারম্যান সাব, তে আর উঠি এখন। ইয়ে অইছে, আপনার দুইগু ফুয়াইন আছইন নি বালা? ওরে বো নুর মিয়া, আল্লার রহমতে তুমার তানর হকলর দোয়ায় রে বা আছইন বালা, বুঝছো নি? আর কথা অইছে মামরা দুইগু ফুয়াইন আমার। আর তারার বাদি চাইয়া নিজেও আর কুনু সংসার উংসার করছি না, বুঝছো নি? অয়। দোয়া করিও আমার ফুয়াইনগুন্তর লাগিয়া, বুঝছো নি? অয়, দোয়া করমু। তে আর যাই ওরে কি? বা দোয়া করিও, বুঝছো নি? আমার দুইগু ফুয়ার লাগি দোয়া করিও আর। যাই কি? পরে অইন্য সময় বইলে দেখা অইবো। আচ্ছা। আসসালামু আলাইকুম ভাবি। তুমি দেখি অনো বওয়াত। কিতা কররায়? বই তো নষ্ট। ওয়ালাইকুম সালাম। আছি বালা। তুমি বালা আছো নি? ভাবি, তুমারে দেখার পর থাকিয়া আমার ঘুম হারাম অইগেছে। শান্তি মতো আর ঘুমাইতাম পারি না। আমিও ঘুমাইতাম পারি না, কিন্তু তুমারেও কইতাম পারি না। আমি কিন্তু তুমারে আমারে কিতা? কইলাও, কইলাও। ভাইরেও কইতায় নায়, আর আব্বারেও কইতায় নায়। কইতাম না, কইতাম না। কিতা কইতায়? কইলাও। আমি প্রথম তুমারে যেদিন দেখছি, সেদিন আমার খুব ভালা লাগি গেছে, আর শান্তি পারাম না। এরে, আমিও নানি তুমার ই কথাটা বুঝাইতাম পাররাম না। এরে ভাবি, তুমি আমার সব। এরে, তারার সামনে তুমি আমারে ভাবি ডাইকো, আর তারার আকরকে তুমি আমারে ভাবি ডাইকো না, তুমিও আমার সব। তুমিও আমার সব। চলো। তুমি দেখছো তো সবতা, অখন তুমি বাড়িত যাও, যাইতায় পারবায় তো? অয়, পারমু। আচ্ছা, ঠিক আছে। চাচা, দেখরায়নি, চেয়ারম্যানর ফুয়ার বউ কত সুন্দর করি আল্লায় বানাইছে। ওই। চাচা, কও চাই আমার বয়স কত অইবো? তোর বয়স 50 অইবো। ধুর বেটা, আমার মাত্র বয়স অইলো 19। ও, 19। আচ্ছা, আচ্ছা। ওই দেখ, দেখছস নি? কাম ঘটাইছে নেটো, নেটো বিয়া করি চেয়ারম্যানর ফুয়ায়, দেখছস নি? ইচ্ছা তা করুক দে, ফুড়িগু তো সুন্দর আছে। ওই, কত সুন্দর। এই, ও বাড়িত যেমনে না একদিন হামাইতাম অই। মনো করো তুমার ভাতিজা হামাই গেছইন। চল। চেয়ারম্যান সাব, বাড়িত নি বা? ও চেয়ারম্যান সাব। ও চেয়ারম্যান সাব। Chairman sub, ও ভাই, আউক্কা। বাড়িত আছইন নি? আইলে তো দেখি, কেউ নাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি কিচ্ছু কইছি না, কই ভালা আছইন? চেয়ারম্যান সাব, আমরা আইছলাম অউ আপনার গেছে থুড়া সাহায্য পাইবার লাগি। হ্যাঁ। আমরা বড় অসহায় চেয়ারম্যান সাব। অসহায়। আমার চাচায় কাম কাজ করতা পারইন না, আর জিনিসপত্রর যে দাম, ইটা তো আপনারাউ করছইন। ওই রে বা, তুমরা তো আইছো ঠিক আছে, বুঝছো নি? অখন কথা অইলো গিয়া, ইলা তো আগর লাখান তো কুনু টেকা পয়সা আরও না, তে তুমার তানরে কেমনে দিতাম মনত কইলাও, বুঝছো নি? আইছো যেহেতু রে বা, বুঝছো নি? তে খালি আতে তুমরারে দেরাম না, কিছু দেরাম আমি, অগুইন দুইওজনে বাটিয়া নিও, আর তুলাতুলি ইয়ে করি না, চলি যাইও, বুঝছো নি? ও নেও, আইছো যেহেতু, অগুইন নেও, দুইওজনে বাটিয়া নিও, আর আমার সময় কম, আমি যাইরাম গিয়া। থইছি, থইছি। হ্যাঁ? থইছি। চাচা, একটা জিনিস বুঝছো নি? চেয়ারম্যানে কতখান গিরিমানি দেখাইছে তুমারে, বুয়ার কথা খানো কইছে। আর আইতাম নায়, আও, চলো। এরে, আউলা, কিতাও করে করক দে, ইলা চলতো নায়। 50 টেকা, 100 টেকা চলতো নায়। তুই আমি এক যুক্তি বার করি দে। কও। এলো না। ও, হুনো গিয়া করি নে, আয়। আও। বেটা, আস্তে যাও বেটা, তোরা মায়া দয়া নাই। পাতি যায় আরতাম পারি না, এও খানো বুঝো না। তোর লগে থাকিয়া আমারও লেংড়ার দুষ অই যার। এই, এরে হুন, ইলা চলতো নায়। 50 টেকা, 20 টেকা, ইতা কিতা অইতো? জিনিসপত্রর যে দাম, এরে, আমরা দিনো ভিক্ষা করমু, আর যদি চান্সে পাই, তে চুরিও করমু, চুরি। তে চলি যাইবো। বাপর বেটাও তুমি। শয়তানি যুক্তি কেউ শিখতে অইলে তুমার গেছে যাইতো। চলো। কইস না, ইতা পারে না। তুই হল যাই। চাচা, আটতে আটতে হয়রান অই গেছি। নানো বইয়া, থুড়া পানি খাইয়া জিরাইমু নে রে বা। হ্যাঁ। আল্লাহ মাবুদ। আটতে আটতে তো নাই করে, অতটাও দেই না কেউ। বড় বিপদ আছি। এই। চাচা, ওটা একবার বাদ দেই দন। কয় বাড়িত গেলাম, কয়জনে দিল। অউ যেটা তুমার নজলো আইছে, ওটা করি দন। ওবা, নজলো আইছে, চলার মাঝে মাটি কত দিয়া আরাইয়া বড় করি দে। তে মনো করবা মানষে দে আমরারে বালা মনো করি দিবো। লেংড়া বেটা বইয়া নিমু আমি। গাইর ফাটবো আমার, তুমার কিতা? আটো রে বাবা, আটো। খের বই দি, খের, আটো। খের, চলা বড় করি। আটো, আটো, খালি পুরার খালি শয়তানি যুক্তি। আল্লার ওয়াস্তে দেও গো, মাই। আচ্ছা, ভিক্ষা দিয়া দান, আমার আল্লাহ নবীজির নাম। আচ্ছা, ভিক্ষা দিয়া দান, আমার আল্লাহ নবীজির নাম। আচ্ছা, ভিক্ষা দিয়া দান। চাচা। ও গুলামর ফুয়া, এটা ভিক্ষা করতায় নি? এটা করতায় নি? এই যে, এই যে, রাস্তাত কাটা তুই আছে, আমি কিতা করতাম? ইটা, ইটা, চেয়ারম্যানে ফালাইছে মরতাম। চেয়ারম্যান নাই, চেয়ারম্যান নাই, ইটা মেম্বারে। রুক, রুক। ওবা যা তুই, আমি ওবা যাই, ওটা করিয়া সালাম জানাইছি, কিচ্ছু পাইছি না। ওবা যা। আমার নিচে, আমার নিচে, আমার নিচে। আবার দিস, আবার দিস। করছো না নি? ও বাবা রে, তোমার দ্বারা কুনু কাম অইলো না। যা করার আমার করা লাগে। যাও, ও বাড়িত দেখো নে। বাড়িত দেখছি। কাছে। ওই, ও গোয়ালাত বয়। দেখো। গোয়াল মনে। আল্লাহ নবীজির নাম। দুইটা ভিক্ষা দিয়া যান, আমার আল্লাহ নবীজির নাম। আল্লাহ! আয়! দেখিস? দেখে নিতে একটা ধরে। আয়, আস। না, না, আগে, আগে দিতে হবে। আগে দিতে হবে। আমি আগুল বে। আর পুরা আগুল বে, কেউ দেখে না। কামড় মারিছে। ও দাদা, কে আছো রে? ও দাদা, ও দাদা। আল্লাহ নবীজির নাম। দুইটা ভিক্ষা দিয়া যা, আল্লাহ নবীজির নাম। আসসালামু আলাইকুম। ভালা আছইন? চেয়ারম্যান সাব বাড়িত? আব্বা তো বাড়িত নাই। বাড়িত নাই? না। ছোট বড় এরা বাড়িত আছে? জি না, তারা কেউ বাড়িত নাই। কেউ বাড়িত নাই? আপনে একলা, এত সুন্দর মানুষ। আমি সুন্দর নি, ই কিতা কইরা? আপনে সুন্দর নায় করে আমি? ইয়া আল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ, আপনে একবারে পরীর লাখান সুন্দর। আল্লাহ, আপনার লাখান সুন্দর দুনিয়াত কেউ নাই। আপনার লাখান সুন্দরী তুকাইতে অইলে আসমানো যাওয়া লাগবো। ইলাখান কইন না, আমার যে শরম করে। আব্বা আইলে আপনার কথা কইমুনে আমি। আপনে আমারে চিনতা নায়। চেয়ারম্যান সাব আইলে কইন জানু জুয়েল আইছে, বুঝছইন নি? তে যাইগি? আচ্ছা যাউক্কা, আব্বা আইলে আমি কইমুনে। চেয়ারম্যান বাড়িত নি বা? ও চেয়ারম্যান। সালাম, সালাম। সালাম আলাইকুম। সালাম। সালাম আলাইকুম, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? জি, ভালা আছি। ভালা আছইন নি? ভালা, ভালা, ভালা। এরে, চেয়ারম্যান কই? আব্বা তো গেছে আইছলাম দরকারে। ছোট বড় ইতাও বাড়িত না নি? জি না, কেউ বাড়িত নাই। আল্লাহ। মিঠা তো পাইলাম না। মিঠা পাইছত নি? পাইছি। চাচা, বিড়বিড় কইরা আপনারা কিতা মাতইন? এ চাচা, ও, কারে কইছো? আবলারে না নি? ও, আমারে কইছো নি চাচা? আপনারেও চাচা কইরাম। আর আপনারা আইছইন কিতার লাগি? বাড়িত তো কেউ নাই। তারা আইলে আপনারা আইন। না গো বইন, ও তুকু, না গো মাই, তুমারে কিচ্ছু কইরাম না। মাশাআল্লাহ, চেয়ারম্যানর ফুয়া নেটো বিয়া করি আনছে। গাঁও বাসা এগু, পুরি সিটিজেন। কিতা কস? সিটিজেন নায়, citizen. Citizen, citizen. এরে, তে আমরা যাইরাম গিয়া, তাইন আইলে কইও। ও আইছলা, মজর আলী আর আউলা। আর আমরা দোনানে তুরাতুরি থাকলে। কিতা দিতাম চাচা আপনারারে? কিতা চাইরা? ও, বুঝছি না নি। ও যে নতা দিতা। ও, তা মানে ও নারায়ণ দোনানে তুমি হুনছি, টেকাউলি গাঁও তনে আইছো। আমরা রে গো মাই, চলতা পাররাম না, বড় বিপদো আছি। হে তোর, আমি কাম কাজ করতাম পারি না। ও আইছলাম চেয়ারম্যানর গেছে, আর কই কি সুন্দর বেটি আনছে, তুরাতুরি দিবনে। বিধবা বেটা। আপনারা কিতা ভিক্ষুক নি? ভিক্ষা চাইরা নি? আমি ভিক্ষা উক্ষা দেই না। তারা আইলে ভিক্ষা নিয়ে। আল্লাহ মাবুদ, আমরা ভিক্ষা নেওয়াত আইছি নি? আমরা আইছি সাহায্য নিতাম। সাহায্য? পুরা বেটারে ফকির বানাইলা। আল্লাহ। আয়, চেয়ারম্যান আইলে আইবো নে আর। আওয়াজ করে দাও। আইও, চাচা, আইও। চাচা। ওই, চাচা, আব্বা আইলে আইও। আচ্ছা। এ কিতা বেটা বাবা? ফুদিনো বইয়া কিতা করে রে বাবা? না আব্বা, কুনতা চিন্তা করতাম না। কিতা অইছে রে পুত তুমার? না আব্বা, কুনতা না। ও বেটা পুত, কিতা অইছে দেখি, তুমার মনে তো বেজার কেনে রে বাবা? দেখি বাপরে কওছাইন কিতা অইছে। না আব্বা, কুনু কিচ্ছু চিন্তা করতাম না। ও বেটা পুত, বাপর যা টেকা পয়সা আছে বেটা, তুমার মার যা সোনা দানা যা আছে, সব তো রে বাবা তুমার গেছে, বুঝছো নি? আমার বৌমারে কিতা বেটা আমি ফালাই দিমু নি দেখি কওছাইন? ওতা সবতা তুমি দিও চাইন আমার বৌমার আতো সমঝাইয়া। আব্বা, আমার বউ তাইন খুব ভালা মানুষ, ইতা আপনে বিশ্বাস করুন। আচ্ছা রে বাবা, তে আর বাবা যাই অখন কু, বুঝছো নি? আর তুমি যাও, বাড়িত যাও। আচ্ছা, ঠিক আছে। বাবা যাইরাম গিয়া। এই, উঠাই রে। চুরে চুরি কইরা লইয়া যার গি আর তুমি ঘুমাইরায় নি? উঠো, সকাল বাইরো। চুর আইছে ঘরর ভিতরে। চুর আইছে, কানো চুর, কানো চুর? মোবাইল গেছে। তাড়াতাড়ি বাইরো। আমার মোবাইল, মোবাইল নাই। ইয়া আল্লাহ, কিতা অইলো? এ? মোবাইল? মোবাইল নাই, মোবাইল না আছিল। এ, আমার মোবাইল নাই। কইরা দিছে ঘুম, চুরে চুরি কইরা কইরা লইয়া গেছে গিয়া। আমার মোবাইল। তাড়াতাড়ি বাইরো। কিতা অইছে, কিতা অইছে গো মাইয়া? কান্দা কান্দি করো, কিতা অইছে তুমার? আব্বা, কিতা বেটা, কিতা অইছে? চুরে আইয়া আমার ফোন লইয়া গেছে গিয়া। আয় রে কপাল রে। আমার 20,000 টাকার নোয়া ফোন। আচ্ছা গো ভাবি, তুমি কান্দিও না। তোমার আর কইতাম কিতা, তুমি কেন কথা বন্ধ হইয়া গেছে গিয়া? তোমরা তোমা ভাইয়ে নাক ডাকাইয়া ঘুমাও। খবর আছে নি, চুরে যখন চুরি কইরা টাকা পয়সা ধন সম্পদ লইয়া যার গি। এখন তো বাক্কা রাইত অই গেছে, সকালে একটা ব্যবস্থা করবো, তুমি চিন্তা করো না, ঘুমাও। আরো ঘুমাও। কিতা করবায়? নাকো তেল দিয়া। অইছে গো মাই, এখন ঘুমাও, সকাল অউক দে, সকাল অইলে দেখা যাইবো নে, বুঝছো নি? আর এখন তো আর চিৎকার দিও না। আমার নোয়া ফোন আব্বা। আচ্ছা, শান্তি অও, সকালে দেখা যাইবো নি। শান্তি অইতাম। অইছে গো মাই, এখন আর কান্দা কান্দি করিও না। আর আমি চেয়ারম্যানর ঘরো কে চুর এমন সাহস করলো ইয়া হামাইলো, কাইল রাইত ফুয়াউক। ইনশাআল্লাহ সকালে আমি এই তদন্ত করিয়া বার করমু যেন কার এত বড় সাহস আমার ঘরো চুরি করলো। তুমি এখন ঘুমাও, আমি যাইরাম গি। ওই, আপনে আমার দেখিয়া দিবা। আচ্ছা বউ, ইতা লইয়া টেনশন করিও না। যদি হকলতা লইয়া গেছে, টেকা পয়সা, মোবাইল লইয়া গেছে, যদি তুমারে আমারে মারিয়া যাইতো গি তে কিতা করলায় নি? মারিয়া গেলে তো ভালা আছিল, আমার 20,000 টেকার ফোন, নতুন ফোন। আচ্ছা, ইতা চিন্তা করিও না বউ, ঘুমাও। কালকে সকাল অউক, দেখা যাইবো নে। ওই বউ, ওই গো। ও বৌমা। কিতা অইছে আব্বা? কিতা অইছে বেটি? কাইল যে রাইত যে চুর অকল যেন আইছলা, ইতা কুনুগুরে কিতা তুমি চিনছো নি? না আব্বা, এরারে তো কেউরে আমি চিনি না। আর না চিনিয়া, না জানিয়া কেউরে দোষারোপ করা ঠিক নায়। আব্বা, যেটা অইবার অইছে, ইটা বাদ দিলাউক্কা। আমরা যদি ই বিষয় লইয়া অখন বেশি মাতি, আমরারে ঘুমো থইয়া ডাকাইত অকলতে সোনা পয়সা যা কিছু আছে লইয়া ভাগবো। আচ্ছা, আচ্ছা, যদি মারিয়া লইয়া যায় কি? তুমি কিতা কও? ঠিক আছে গো মাই, তুমি কইছো হাছা কথা। কাম নাই এ বিষয় লইয়া আর মাতামাতি করার, আর কেউরে জানাজানি করানির। অনো থাকি যাউক এ বিষয়টা। অয়, অয়, ইটাউ ভালা অইবো। ঠিক আছে আব্বা, ইতার মাত দিলাও মাত। জি অয় আব্বা, বাদ দিলাইনি বিষয়। অয়, অয়, ঠিক আছে, যাও গো মাই, ঘরো যাও অখন। যাও রে ভাই, তোমরাও ঘরো যাও। আর এ বিষয়ে আর মাতামাতির দরকার নাই। জি আব্বা। ঠিক আছে, অনো থাকো। তুমি যাও গি। আমি তো নানি, বউত টেকা পয়সা খরচ করছি, এর লাগি তো। এখন তুমি কই যাইতায় হোসেন ভাই? না, যাইমু ভাই, ও বাড়ি। যাও, তে তুমি তোমার যাও, আমিও যাই তো। আচ্ছা, তে আল্লাহর হাওলা। আনতো না নে। বউত সুন্দর দেখছি, ওগুরে আমিও পটানি লাগবো। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। বেটা, আছো নি বালা? জি চাচা, আলহামদুলিল্লাহ, আছি বালা। ও বেটা, শুনলাম তোমার ভাইয়ে বেটি এগু বুলে আনছে। জি চাচা, আনছইন। তান নেটো বিয়া অইছে বউত আগে, ও আইজ বাড়িত লইয়া হারাইছইন নাকি। আচ্ছা রে পুত, তে যাও। আপনে যাইন যেন চা দেখাত, দাওয়াত আচ্ছা, রইল। আচ্ছা, যাইমু বেটা। তোমার বাবা আছইন নি বালা? জি চাচা, আলহামদুলিল্লাহ, আছইন বালা। আচ্ছা, তে যাইগি রে পুত। তে যাও চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইয়ে বিয়া করি কত সুন্দর ভাবি আনছইন। আমি তো আর কিতা করমু, পটাইলিস। 1 টেকা দিলে 90 টেকা দিতা। তিনো টেকা দিতা নায়। গাঁওত আইছি, চাউল লইতাম অইবো। আও। দেওয়ার লাগিয়া মানষরে যে ফাঁদ দেয়, আল্লাহ রসুলর আল্লাহ রসুলর নাম। 4 টেকা ভিক্ষা দিয়া যান, আমার আল্লাহ রসুলর নাম। ভাবি বাড়িত নি গো? মাফ করি দেও, তারা বাড়িত নাই। হ্যাঁ? মাফ করি দেও, তারা বাড়িত নাই। কইও, কাইল থাকি বাড়িত থাকতা। বাড়িত না থাকলে আমরা ভিক্ষা পাইমু কানো? কইবায় নি? কইও। কানো আটাইছি না। এরা কইবো বাড়িত নাই, এরা কইবো আমরা একটা বিষয় লাগি আইছি, চান্দা। আচ্ছা। চান্দার লাগি। ও, ওটা দেখি দে, দেখি, আয়। ভাই, একটা। ও, বুয়ানি দেখিস, না ভাই, বাঙ্গারি গেছে। দেখিস। আল্লাহ। বাড়িত নাই। হ্যাঁ? বাড়িত নাই। হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? কিতা অবস্থা তুমার? আছো নি বালা? আছি বালা, চেয়ারম্যান সাব। আইছলাম থুড়া সাহায্য চাওয়ার লাগিয়া। কিতা এমন তুমার সাহায্য বা? দেখি কও চাইন আমারে তুড়াতা। ও বা, অত কষ্ট করিয়া মেম্বার বানাইলাম নুর মিয়ারে। নুর মিয়ায় টেকা 200 নিলো, কিতাত নাম দিতো কইয়া। বয়স্ক ভাতাত নি না কার্ডো কিতাত নাম দিতো কইয়া নিলো। টেকারও খবর নাই, নামরও কুনু খবর নাই, কিচ্ছু নাই। কিলা কিতা করা যায়, চেয়ারম্যান সাব ওটা তা দেখউক্কা। ঠিক আছে রে বা, তুমি ই যে কথা কইরায়, টেকা এখনকুর যুগো 200 আর 100 দিয়া ইতা কুনু কিছু মিলে না, বুঝছো নি? ইতা তুমারে হয়তো যে কুনু এখান ইয়ে করিয়া আর তুমারে ধুকা দিলাইছে। তে যাই হোক, আমারে যেহেতু তুমি হুনাইছো আর কি, এখন এক কাম করো, তুমার voter ID card আর লগে টেকা 3000 তুমি আমারে দিও আনিয়া, আর আমি তুমারে বয়স্ক ভাতা বাদে নাম একটা দিলাইমুনে। চেয়ারম্যান সাব, এত টেকা কই পাইতাম? কউক্কা চাই। আমার অবস্থা খুব খারাপ, চেয়ারম্যান সাব, দিন আনতাম তো দিন খারাপ। দেখো রে বা, তুমি তো হুনারায় ঠিক আছে, বুঝছো নি? কিন্তু একবার যুদি বয়স্ক ভাতা বাদে তুমার নাম হারাইয়া দিলাই আমি, তে নু একবারে মরার আগ পর্যন্ত তুমি পাইবায় ভাতা, বুঝছো নি? আর ইতা কার্ড অকল বানাইয়া আনতে অইলে নু ইতাও জেগাত পয়সা দিয়া নু আনা লাগে বানাইয়া। চেয়ারম্যান সাব, এত টেকা কুনানো পাইমু, কউক্কা চাই। কিলা কিতা করমু? যেমনে অয় না, আপনে আমার একটা ব্যবস্থা করউক্কা, লক্ষ্মীর ভাই নু। আচ্ছা, ঠিক আছে, তুমি ছাড়ো, আমার কথা বুঝো তুমি। ও বা, আমার কথা তুমি বুঝার চেষ্টা করো। আমার কথা তুমি বুঝার চেষ্টা করো। ইনো যুদি আমার ব্যক্তিগতভাবে আমি দিলাইতাম পারতাম, তে তো কুনু সমস্যা আছিল না। তুমি যেমনে পারো আর কি, যেনতনে পারো, অউ টেকা অগুইন মিলাইয়া তুমি আমার গেছে লইয়া আইও। তো আমি তুমারে নাম অগু হারাইয়া দিমুনে, বুঝছো নি? আচ্ছা রে বাবা, দেখি তোরা কিলা কিতা করো। আচ্ছা, তুমি যাও। এ কিতা? ও হুজুর সাব, কিতা, কিতা? এ, মাইর লাগো কেনে? মাইর করলা কেনে বা? মাইর না, মেম্বার। ও, আস্তা ঘুম লাগি গেছে। রাতে ভাবে সাব্বার হামলা। ঘুম লাগছে, ঘুম লাগছে। ও মোলা, ও মোলা, আমি তো কই না জানি কি মাইর লাগাইছো রে বা। অখন সাহায্য করতা নি? আচ্ছা, করমুনে আগ দুতে। আচ্ছা। দিলাইমুনে তুরা। এখনো আইছে না, আগ দো। আইলে দিমুনে। আল্লাহ। যাও। যাও, যাও কি? যাও, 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 যাও। চাচা। হ্যাঁ। এ চাচা, আমি শেষ। স্বপন দেখছো? না। বুঝলাম। আমি শেষ। বুঝলাম। হ্যাঁ। হ্যাঁ। চাচা। হ্যাঁ। তুমার ভাতিজা নায় নি আমি? হ্যাঁ। আমার লাগি অখানতা করো না নি। হুন, ও গরো। হামাই যাইমু একদিন, হামাইয়া ও সোনা গয়না যা আছে সব লইয়া আইমু। আমি? কে বড় টেকার মাল আনছে। ও চাচা, হ্যাঁ। আমি অগুতারে লইলাইমুনে কান্দো। লই যাইবে না। হ্যাঁ? আয়। আয়। আচ্ছা। কান্দো লইতে। প্রতিবন্ধী। দৌড়িও তে। লেংড়া আমারে মারবে। আয়, আয়। এই আমরা যাই দিতে। ও চাচা। দৌড়িও। দেও, চাইয়া দেও। আয়, আয়, খালি যন্ত্রণা করে, খালি যন্ত্রণা করে। আমারে মারছো না, মশা মারছো? মশা। আও। আব্বা, আপনারার গ্রামের মাঝে চুরি চুট্টমি বেশি চলে। আর আপনারে যেন আমার বিষয়টার কথা জানাইছিলাম, আপনে কিছু ইয়ে করছইন নি? অয়, আমি এ বিষয় লইয়া সর্বোচ্চ ভূমিকা লইয়া আমি ইটা লইয়া তদন্ত করিয়ার, আর আমার মানুষ লাগাইয়া রাখছি আমি আর কি, ইটা তদন্ত চলের। তো খুব তাড়াতাড়ি ধরিলাইমু, কার যে এত বড় সাহস অই গেল গিয়া, আমি চেয়ারম্যানর ঘরো আইয়া চুরিত হামাই গেল গিয়া। অইছে ভাবি, বাদ দেও কথা। অউ যে আমি ঠান্ডা আনছিলাম, আব্বারে আর ভাইরে খাওয়াও, তুমিও তো খাইছো। অয়, অয়। তো খাইলাইছি। আমি তো খাইলিছি, এখন তুমরারে দেই। আব্বারেও দেই। যে গরম ফালাইছে গো মাই, ঠান্ডা খাইতে তো থুড়া ঠান্ডা অইবো। কারেন্টও করিলার বেশি বার লোডশেডিং, ঘন্টাত ছয়বার নেই গিয়া। বাবা, আমি যাবো। না গো মাই, আমার আর লাগতো না, আমার অখান তো অইবো। ঠান্ডা বেশি, বেশি ঠান্ডা, খাওয়া যায় না, গলাত ধরিলার। ভাই, আমার মাথায় ঘুরায়। এ কিতা বেটি, ইতা কিতা দিলায় গো মাই? মাথায় ঘুরায় দেখি খাইয়া খালি। দুনিয়ায় চক্কর মারি দের গো মাই আমার। মাথায় ঘুরার? দুনিয়ায় চক্কর মারি দের, আল্লাহ। আল্লাহ। ভাইও ঘুমাই গেছইন। দেখি আমার আব্বা সোনার কিতা খবর। ঘুমাই গেছইন আব্বাও। চলো, তুমি আর আমি ঘরর যা আছে সব লইয়া দুইজন বহুত দূর অই যাই। ওই, ওই, তারা ঘুমো থাকতে থাকতে নানি। সব তুমি যা আছে, আমরা বেগো বইরা দুইজন যাইগি তন। তাড়াতাড়ি করো। টেকা পয়সা যা কিছু আছে, সব তা বেগো ভরো। বুঝছো? তোমার বাপ ভাই ঘুমো থাকতে থাকতে আমরা কথা লইয়া পারি। টেকা পয়সা আছে নি দেখো না। না তো। সব হারাইছি। দেখো, তোমার লাগি আমার বাপ ভাইরে ঠগাইয়া যারাম, তুমি আমারে ঠগাইও না। আর যে জায়গা গেলে, কেউ পাই না, কই আর। চলো। চলো, আমরা দূরে যাই। তাড়াতাড়ি। তুমি যাও, আচ্ছা। আমি আইরাম। পানি যদি আধা বোতল লাগে খাওয়া, পানি লই তো। আইও না রে, একটু লেট করে। ওই, ওই, আইছি, আইছি, আইছি। এরাও ঘুমাই গেলে নি পরে যাইতে পারতাম না, পরে সব শেষ। আইও। মানুষে দেখার আগে জান থাকতে বাকি। মাইনষে দেখলে খবর আছে আমার। আল্লাহ, ও কেগু বে। চাচা। আচ্ছা, দেখি দে। চাচা, হ্যাঁ। যাও দেখি দেও কেগু। আচ্ছা। আগুয়াও। এই, এগু তো চেয়ারম্যানর ফুয়া না কিতা? ওই বা চাচা, হ্যাঁ? ওলা লাগে রে। এগু ছোট বে। আচ্ছা নি? ওই, এগু ছোট বে, লইয়া যাই তো। ওই, ইয়াল্লা। তুলো। ও আল্লাহ। আল্লাহ, কিতা অইলো রে? ও আল্লাহ রে। ও আল্লাহ। তুলো রে। তোমরা ধরিও রে। আমি লেংড়া বেটা। ধরো। সামনে দিয়া চলো। ইয়াল্লা। ইয়াল্লা। খালি পড়ে না জানো রে। ইয়াল্লা। ও দাদা। দাদা, ঠেলা দিও। ওই। খেয়ালে নে, খেয়ালে নে। চাচা, ও আউলার গেছে যাবে, আউলার গেছে যাবে। মজর আলী আউলার গেছে যা, আউলার গেছে যাবে। আউলায় পারতো না বে, লেংড়া আগু, আগু। আউলা চেয়ারম্যান। ও চেয়ারম্যান সাব। চেয়ারম্যান সাব, আইছি রে গো। ও চেয়ারম্যান সাব। ইতা গেলা কেন? আমার ফুয়ার কিতা অইলো? এ বেটা, ও বেটা, বাবা, উঠ চাইন দেখি, উঠ। এই বাবা, কিতা অইছে? এ বেটা, কিতা অইছে? বৌমায় বেটা পানি খাবানির পরে, ঠান্ডা খাবানির পরে ঘুম লাগি গেল কি? ঘুমর ঔষধ ঔষধ দিলাইলা না কিতা বেটা? ইতা গেলা কেন? তোমার বউ কই বা? ছোট কই? দেখছাইন রে বাবা, ইতা গেলা কেন? এটা ফোন দিছে, আমার মোবাইল কই? আমার মোবাইল কই বাবা? ইয়া আল্লাহ, মাবুদ, কথা লইয়া গেছইন কি রে? আমার মোবাইল নাই। মোবাইল নাই, আমার ড্রয়ার দেখি দে, টেকা পয়সা নি আছে। ইয়া আল্লাহ, নাই রে বাবা, সব ডাকাতি। চেয়ারম্যান, ও সব ডাকাতি। ও চেয়ারম্যান, চেয়ারম্যান সাব। বারা কে ডাকে বেটা, দেখছাইন? আব্বা, ও আব্বা, ছোট দেখি তারা রে যাওয়া। এ কিতা কস বেটা, এ কিতা কস? ইয়া আল্লাহ, ইয়া আল্লাহ, ভাই, আরে বাবা রে, আমার ছোটর কিতা অইছে রে? আমার ডাকাতি অই গেছে রে, আমার ফুয়ার কিতা অইলো? আমার ফুয়ার কিতা অইলো রে? আমার ছোটর কিতা অইছে? আরে বাবা, যা পানি আন, ওলে পানি আন, ওলে পানি আন, আমার ফুয়ার মাথাত পানি নে। ওলে পানি আন। কিতা অইলো রে? ও ভাই, আওলা দেখলায় নি রে, আমার ফুয়ার কিতা অইলো? আমার ফুয়ার কিতা অইলো রে? ও ছোট, উঠ রে, ও ছোট, উঠ। উঠ রে পুত, কিতা অইছে? কিতা অইছে রে? তোমার দেখি কও যে বাপে। আল্লাহ উঠছে। আমি একটা ভুল করিলিছি রে বাবা। কিতা রে? কিতা এমন ভুল করছো? হোসেন ভাই যেন বিয়া করছিলাম, ওগুর ফান্দো পড়িয়া রে বাবা, তাইর যুক্তি লইয়া, তোমরারে তাইর লগে আমি একত্র অইয়া, তোমরারে ঘুমর ওষুধ খাওয়াইয়া, তাইরে চাইতাম লইয়া বাক্কা দূরে যাইতাম গিয়া। তাইরে লইয়া গেছলাম আধা পথো আমারে তোমরার লাখান পানি ফুটার টানে জোর দিল, খাওয়াই হইয়া ফালাই দিছি। আল্লাহ। ছোট, তোরে এত মায়া করতাম আর তুই। এই, তোরে মারিলাইলেও আমার দুখ যাইতো নায়। তোরে মারিলাইলেও আমার দুখ যাইতো নায়। তুমরার বায়দি চাইয়া আমার জীবন আমি নষ্ট করছি। তুমরার কারণে, তুমরার বায়দি চাইয়া আমি আর কুনুদিন সংসার করার কুনু পরিকল্পনা করছি না। আর ও, তুই আমার মান ইজ্জতটা কেমনে মারলে? চেয়ারম্যান সাব, আর মাতউক্কা না। যা অইবার অইছে, বাবু তারে ছাড়ি দেও। ভুল করছে, আর ইতা ভুল করতো নায়। বুঝছইন নি? মান সম্মান যাইবো না নি? মোবাইলো করছইন ফিরিতি, বাদে করছইন বিয়া। কথায় আছে না নি? ডাকর কথা মিছা যায় না। ডাকর বাপেও গু খায় না, বাপর বাপেও খায়। হুনো, আগে যাস্তে পথে যা, না ধরিস ফাড়ি। নারী একে বিয়া করিস, না করিস এরি।